దృశ్యం నెవర్ ఎండింగ్ స్టోరీ లాస్ట్ లో చెప్పారు కదా మళ్ళీ మళ్ళీ వస్తారు మళ్ళీ మళ్ళీ మనం దీన్ని ఫేస్ చేయాల్సి వస్తుంది అప్పుడే ఎండ్ చేశారు బట్ మేము ఆ సినిమా ఇదిలో ఉండిపోయాం గానీ ఎక్స్పెక్ట్ చేయలేదు దృశ్యం 2 తర్వాత ఏమైతుంది అనేది అర్థమైపోతుంది. సో నేను ఒక చిన్న ఇన్సిడెంట్ షేర్ చేసాను. మా మదర్ అయితే మీకు పెద్ద ఫ్యాన్, మా మదర్ చిరంజీవి గారికి పెద్ద ఫ్యాన్. సో అదే మాకు నాకు తెలిసి దగ్గర దగ్గరగా ముఠామేస్ట్రి అనే సినిమా నేనే ఒక 30-40 టైమ్స్ చూసుంటా ఒక డీవీడీ గేసే వాళ్ళు. నాకు ఆ సినిమాలో పర్టికులర్ గా మీ పేరు బజ్జీల బుజ్జి కదా, అవును బజ్జి కొట్ల బజ్జీల కొట్ల బుజ్జమ్మ బుజ్జమ్మ బజ్జీల బజ్జీల బుజ్జమ్మ మీ బజ్జీల బుజ్జమ్మ అవును మీ క్యారెక్టర్ నేమ్. మా డాడీ కూడా సరదాగా మా మమ్మీని బజ్జీల బుజ్జమ్మ అని పిలుస్తుంది. పర్టికులర్ గా నేను కూడా అన్నిసార్లు చూడటానికి రీజన్ మీ క్యారెక్టరైజేషన్ గానీ చిరంజీవి గారితో మీకున్న సీన్స్ గానీ ఇవన్నీ చాలా ఇష్టం. అందులో ఒక సాంగ్ ఉంటుంది, సాంగ్ గుర్తు రావట్లేదు, అది అంజనీ పుత్రుడా. ఓకే పుత్రుడా, దట్ వాస్ మై ఆల్ టైమ్ ఫేవరెట్ సాంగ్స్ లో ఒకటి. నా ప్లేలిస్ట్ ఇంకా సాంగ్ ఉంటుంది. ఒక్కసారి చిరంజీవి గారితో వర్కింగ్ ఎక్స్పీరియన్స్ ఆ ముఠామేస్త్రి గురించి అండ్ ఆ సాంగ్ పర్టికులర్ గా ఆయనతో డాన్స్ చేయడం గానీ. ఇన్ఫాక్ట్ ఆ సాంగ్ చేయటం కూడా కొంచెం ఈజీగా అనిపించింది బికాస్ దట్స్ అ ఫోక్ నంబర్, ఫోక్ మూమెంట్స్. సో దట్ వాస్ లిటిల్ ఈజీ. ఏంటంటే ఐ వాస్ వెరీ సర్ప్రైజ్డ్. నాకు ప్రభుదేవ గారు వాస్ ద కొరియోగ్రాఫర్ ఆ పాటకి. సో అరకు వ్యాలీలో మనం మేము షూటింగ్కి వెళ్ళాము. ఈవినింగ్ వెళ్ళగానే ఆ రోజు ఈవినింగ్ వెళ్ళగానే సెటిల్ అప్పుడే అయ్యాము. నెక్స్ట్ డే ఇస్ ద షూట్. ఆ రోజు ఈవినింగ్ 7:00 అందరూ రండి, వీ హ్యావ్ టు సీ సాంగ్ రిహర్సల్ అన్నారు. ఈ సాంగ్ రిహర్సల్ అనేది చాలా కొత్తగా అనిపించింది. అప్పుడు ఆ టైంలో ఎవరు ఏం చేయరు, దే జస్ట్ గో స్ట్రేట్ టు ద షూట్. ఈ సాంగ్ రిహర్సల్ చేసి స్టెప్ లో అంత ముందే మనం నేర్చుకుని షూటింగ్కి వెళ్ళటం అనేది చాలా కొత్తగా, చాలా కొత్త అది. అప్పుడు ఎవరు అది చేయలేదు. అండ్ ఐ వాజ్ ఓకే, ఐ వాజ్ లైక్ ఇన్ఫాక్ట్ అంతకు ముందు ఆల్రెడీ ఒక సాంగ్ చేశాను ప్రభుదేవ గారితో. ప్రభుదేవ గారు కొరియోగ్రాఫ్ లో చిరంజీవి గారితో చికి చికి చామ్ అని ఒక సాంగ్ చేశాను. అండ్ ఇట్ టోటలీ అ డిఫరెంట్ స్టైల్ ఇట్ వాజ్. సో ఐ హ్యాడ్ లాట్ ఆఫ్ డిఫికల్టీ డూయింగ్ దట్ సాంగ్ చికి చికి చామ్.